สวัสดีครับผม ไม่มี สวัสดีครับ มื้อนี้เฮาสิมาเบิ่งบ้านที่ตาพามากินข้าวป่านะครับนี่ มื้อนี้พาตามานะครับ อันนี้ก็เป็นสวนผักของบ้านหมู่ตานะครับนี่ สวนผักงามครับ นี่ครับสวนผัก จัดได้เป็นระบบเลยครับ น่าเอาเป็นแบบอย่างนะครับนี่ ใส่ท่อซีเมนต์ เป็นตาไปเฮ็ดอยู่เฮือนนะครับนี่ นี่ครับ สวนผัก อันนี้ก็เป็นกลุ่มแม่ครัวเฮ็ดกับข้าวนะครับนี่ ครับเขาขายลงติ๊กต็อกพ่อ นี่ครับ บรรยากาศ มีไม้ประดับด้วยนะครับนี่ นี่ก็เป็นมุมกินข้าวนะครับนี่ มีสระว่ายน้ำพร้อม นี่นะครับ ผักสวนครัวงามคักครับ น่าเอาเป็นแบบอย่างอย่างยิ่ง มื้อนี้พาคุณตามานะครับนี่ ก็เลยถือโอกาสถ่ายคลิป เบิ่งบ้านเบิ่งผักเด้อครับ อันนี้ก็จะเป็นจัดเตรียมงานนะครับ งานรวมรุ่น ตากำลังร้องเพลงด้วยครับ นี่เด้อครับผัก งามคักเด้อครับนี่ ผักสวยงามมาก ครับ บ้านหลังน้อยๆ บริเวณพื้นที่นี่ อันนี้ก็เป็นโรงเพาะชำนะครับนี่ โรงเพาะชำของบ้านเพิ่นนะครับนี่ สวยงามคักนี่ครับ เดี๋ยวให้ คันมักก็พิมพ์เข้ามา ถูกใจสนใจด้วยครับ กดไลค์ กดแชร์ กดติดตามด้วยนะครับ